ఈ వాచ్ కల్చర్ ఏంటి నాకు అర్థం కాలే. అంటే మీరు ఒక సినిమా హిట్ అయిన తర్వాత వాళ్ళు మీకు వాచ్లు ఇవ్వడం ఏంటి రివర్స్? వాచ్ అంటే ఇది ఆయన అందరికి ఇచ్చాడు. ఇచ్చినప్పుడు ఇచ్చారు. తండేలప్పుడు కూడా ఆయన అందరు గిఫ్ట్లు ఇచ్చారు. ఎవరు నాగ చైతన్య గారు. ఆ గిఫ్ట్లు ఇచ్చినప్పుడు పాటుగా నాకు వాచ్ ఒకటి ఇచ్చారు ఆయన. అంటే హీ నోస్ దట్ ఈ వాచ్ వచ్చినప్పటి నుంచి నాకు కొంచెం వాచెస్ మీద లవ్ పెరిగింది అనేది. అందుకని ఆయన మరి కొనిచ్చారు అది. కానీ ప్రొడ్యూసర్కే గిఫ్ట్ ఇచ్చిన హీరోని ఫస్ట్ టైం చూస్తున్నాం సార్. అయ్యో, అది చైతన్య గారు వెరీ నైస్ గా ఇచ్చింది. అంటే పర్సనల్ గా కూడా నేను అంటే ఇష్టం ఆయనకి. ఇష్టము అండ్ నన్ను బిలీవ్ చేస్తారు. మీ మీద చనువు ఎక్కువ అనుకుంటా కదా ఆయన కొంచెం. అంటే నా ఫస్ట్ హీరో ఆయన చైతన్య గారు ఉంటుంది. అండ్ రెండోది ఏంటంటే నేనంటే పర్సనల్ గా కూడా ఇష్టం ఆయన మాట్లాడేటప్పుడు కానీ ఇది కానీ. అండ్ అండ్ హీ నోస్ నేను ఏది చెప్తున్నా కూడా దాంట్లో ఏది నేను మేనేజ్ చేస్తున్నాను, ఏది నిజం, ఆయన మేనేజ్ చేయడానికి ఏది చెప్తున్నాను ఆయనకి తెలుసు.